রাইজ, বহুত গুরুত্বপূর্ণ এক মাত লইয়া আইছি আপনাইনতর লগে মানে শেয়ার করবা লাগি। মানে ফেসবুকো কত কামাইলাম, কতদিন অইলো, কতদিনে মানে কত টেকা পাইলাম। গতিকে আইজকু ভিডিওটা আপনারা মিস করবা না। আর বহুত জিনিস মানে আমি আমার অভিজ্ঞতা হিসাবে কইমু। আর যেরা মানে পেজ খুলতায় বা যেরা মানে ইউটিউবো মানে ভিডিও বানাইতায়, ফেসবুকো ভিডিও বানাইতায়, এরা সারা রেডি থাকিও, সব রেডি থাকিও। মানে এই যে কত কামাইন মাসো বুঝছো না কইবো। পয়লা দেখাইলাই আমি আপনাইনতরে, মানে ওইখান অইছে আমার গাঁও। আর আমার গাঁওর লাখান মানে আমি তো কইয়ার মনে অয় পুরা ভারতো আর কুনু জাতর গাঁও নাই। অত সুন্দর, অত সুন্দর, অত সুন্দর, আর অত বালা লাগে। অউ দেখতে পাররা আপনাইনতে, অউ দেখো, বুঝছো না নি? অত সুন্দর সুন্দর জাগা। আর এই দেখো, এই দেখো, এই দেখো, এই দেখো, এই দেখো, দেখছো নি? আর এই রাস্তাটা মানে মেঘ দিলে খুব খারাপ অইযায়, বুঝছো না নি? ইনো বহুত গাত গাতালি আছে, এখন দেখা যার না। তে আমি আমরার এমএলএ সাবরে রিকোয়েস্ট করমু, যদি পারইন, তে বহুত জলদি আমরার রাস্তাটার কাম করাইয়া দিবার লাগি, কিতা লাগি বহুত কষ্ট অয় হুরুতা মুরুতা। আর অউ দেখইন একটা নালা, ই নালাত আমি নিজেও মাছ মারি, মানে মাছ মারলে কিতা অয়, মানে বহুত ধরনর মাছ পাওয়া যায়, হিঙ্গি, টেংরা, কই, ওই সব, মানে ইনো ই জাগাটাত মাছ পাওয়া যায়, বুঝছো না নি? অউ দেখউক্কা, কেউ বোর অইবা না, কিতা লাগি আমি ইগু ডাইরেক্ট মানে ন্যাচারাল যেগু জাগা, ন্যাচারাল যেগু জিনিস, অগু দেখাইয়ার। আর ইনো একটা রিং আছে, আর অউ রিং থাকি লইয়া ই বাজু তো বহুত মানে মাছ পাওয়া যায়, কিতা লাগি যে সময় বাদলি অওয়ার পরে বা মেঘর সময়। আর অউ দেখইন অল আসামো মানে ইলা তো আর ওয়ারে আবুরি আছে। আর অউ যেগু ক্লাইমেট দেখতে পাররা আপনাইনতে এখনকুর বর্তমানে, মানে অত বালা লাগের, অত বালা লাগের, অত বালা লাগের, যার কুনু সীমা নাই। গতিকে রাইজ, এখন আমি মেইন পয়েন্টো, তে আমারে বহুত মানষে মানে ইনবক্সো কমেন্ট করইন, মেসেঞ্জারো কমেন্ট করইন, করিয়া কইন, "ভাই, প্লিজ নম্বর দেও ভাই, আপনার লগে মিলবা লাগি বহুত শখ ভাই, ওলা ভাই, হলা ভাই, হলা।" দেখো, আমি একটা জিনিস আপনাইনতরে কইয়া দেই, মানে আমি একজন মামুলি মানুষ, মানে আমার লগে যে আপনাইনতে কইন মিলবা লাগি বা আপনার নম্বর দেও, আপনার লগে যোগাযোগ করতাম না, আমি সব সময় অউ মানে অউ এরিয়াত ঘুরাফিরা করি, আপনাইনতে পাইলে লগ করবা বা গপসপ করমু। কিন্তু আমার মাত্র এখন বর্তমানে নম্বর একটা, ই নম্বর যুদি দেই, তে আমার ঘুম নিদ্রা হারাম অইযিবো। অতার লাগি I am really sorry, আমি আপনাইনতরে নম্বর দিতাম পারি না। আমি বহুত জলদি আমার এক্সট্রা একটা নম্বর, মানে এখান সিম বার করমু, সিম বার করলে আমি নম্বর ইগু দিমু আপনাইনতরে, আর সবে আমার লগে যোগাযোগ করতে পারবা। আর 2 নম্বর মাত অইলো কিতা জানো নি? 2 নম্বর মাত অইলো, মানে বহুত মানুষ অলা যেন তারা পেজ করতা, মানে পেজ খুলতা ইউটিউবো, ফেসবুকো, বুঝছো না নি? ইউটিউবো, ফেসবুকো পেজ করতা করিয়া তারাও চাইন যেন মানে একটা মানে নাম কামাইতা বা ফেসবুক থাকি পয়সা কামাইতা বা ইউটিউব থাকি পয়সা কামাইতা, মানে বাগরা, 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 মানে তোলা আর কি, বুঝছো না নি? তে আমি এরারে মানে রিকোয়েস্ট করতাম চাইয়ার, বা যেরা ভাবইন মনে কয় ইউটিউবো ওলা টেকা, ফেসবুকো ওলা টেকা, রাইট? ফেসবুকো, ইউটিউবো বহুত টেকা, বহুত টেকা আছে, বুঝছো না নি? যুদি আপনে কামাইতে পারইন, তে বেশি গুরুত্ব যেরা ইয়ং জেনারেশন আর কি, এরারে কইয়ার, আপনারা এডুকেশনো ধ্যান দেউক্কা, মানে আপনারার যেরা শিক্ষা, অগু আগে অর্জন করউক্কা, এর বাদে ইউটিউব, ফেসবুক। কিতা লাগি জানো নি? অতার লাগি কইয়ার যেন ইউটিউব, ফেসবুক যেন আপনার লাইফ ইলা কুন্তা নায়, আর লাইফও ইগু প্ল্যাটফর্মও বাদ নায়। এর বাদেও আমি আপনাইনতরে অখান কইমু যেন আপনারা যেরা মানে আগ্রহী ইউটিউবো, ফেসবুকো আপনারা ভিডিও বানাইবার লাগি, এরারে আমি রিকোয়েস্ট করমু যেরা ইয়ং জেনারেশন, মানে আপনারা বিজনেস করউক্কা, আপনারা পড়া শেষ করউক্কা, মানে প্লাস মানে যেগু ইউটিউব বা ফেসবুক ইগু প্লাসও রাখবায়, মানে আর মেইন যেগু আপনার কর্ম আছে হিগু তো আপনে রাখবাও, আর ইউটিউব ফেসবুক ইতা প্লাসও রাখিও, যাতে মানে প্লাস পয়েন্ট যেন ইউটিউবো আপনে দেখো লাখো 10টা মানুষ মানে সাকসেস অইন, সব সাকসেস অওয়ার কুনু কথা নায়। আর কিছু ফুয়াইন আছইন বা আমরার কিছু বনিনও আছইন, তারা কিতা করইন জানো নি? মানে ইউটিউব, ফেসবুক ইগু তারা মনে করইন যেন অগু প্রফেশনাল, মানে অগু জিন্দেগি, অগু লাইফ, ইলা কুন্তা নায়। ইউটিউব, ফেসবুক ইতা প্লাসও রাখিও, রিকোয়েস্ট করিয়ার, কিতা লাগি বহুত ইলা মানুষ আছইন বা বহুত ভাইয়াইন আছইন, বহুত বইনাইন আছইন, আমারে এসএমএস করইন, "ভাই, আপনার কাছ থাকি জানতাম চাই যেন ইগু কিলা বানাইন, পেজ কিলা বানাইন, বা ইগু কিলা কিতা করা লাগে বা না করা লাগে।" আর ইলা বহুত মানষে আমারে নিছইনও যেন অগু প্রমোট করিয়া দিবার লাগি। দেখো, মানষে যুদি রাইজ আবাম যেরা, এরা যুদি আপনারে পছন্দ করইন, তে আপনে যেন অমুক পোর্টালো, হমুক চ্যানেলো, হমুক চ্যানেলো বাজাইয়া কুনু লাভ নাই। ইতা রাইজে আপনারে দেখিয়া ফলো করতা, লাইক করতা, শেয়ার করতা, বুঝছো না? আপনারে মানে দেখিয়া, আপনার ভিডিও দেখিয়া, যেন আমি অমুকরে কইছি, "ভাই, আমার ওই চ্যানেল প্রমোট করি দেও", হমুকরে কইছি, "প্রমোট করি দেও", ইলা like, share, follower ইলা বাড়ইন না। আর মেইন মাত যেগু অগু আছিল, যেন প্লিজ আপনারা ইউটিউব করউক্কা, ফেসবুক করউক্কা, কিন্তু পড়া বাদ দিয়া, আপনার বিজনেস বাদ দিয়া করবা না, ইগু প্লাস পয়েন্টো রাখবা, বুঝছো না নি? আর এই যে আপনারার মায়া মহব্বতে মানে চলবার বুঝ একটা আর কি ফেসবুক থাকি কামাইন। যেন এই যে ইলাও নায় যেন বহুত টেকা কামাইন আর ওলা অইগেছইন, হলা অইগেছইন, হলা অইগেছইন, ইলা কুনতা নায়। আর বহুত আমার রাইজ, বহুত আমার আবাম আছইন যেন কুনু কুনু সময় আমি এসএমএসর রিপ্লাই দিতাম পারি না, বা কুনু কুনু সময় মাততাম পারি না, কমেন্ট রিপ্লাই দিতাম পারি না। প্লিজ আপনারা খারাপ পাইবা না, কিতা লাগি আমি আমার বাস্তব লাইফও আমি বিজি থাকি, আমারও কাজকর্ম আছে বা আমিও মানে খাওয়াল তো লাগবো কর্ম করি। যেন ফেসবুকে আমার এখন আমি ওলা পপুলার অইগেছি না, যেন ফেসবুক খালি ভিডিও ছাড়িলেউ আমার 50,000 আই যিবো, 60,000 আই যিবো, 1 লাখ আই যিবো, ইলা নায়। মানে মোটামুটি একটা চলবার বুঝ মানে দে, তাও ইটা বহুত মেহনত করা লাগে। আর ইলা মেহনত যদি আপনে কুনু বিজনেসও করইন, তাইলে এর থাকি আমার মনো অয় মানে বেশ টেকা কামাইতা পারবা। আপনারা ইউটিউব বানাউক্কা, ফেসবুক বানাউক্কা, সবতা করউক্কা, আমি না করিয়ার নায় কেন, কিন্তুক পড়া বাদ দিয়া, আপনার বিজনেস বাদ দিয়া, মানে ফেসবুক ইউটিউব লইয়া যে আপনে পাগল অইযিবা, আমার মনো অয় এর থাকি বেটার আপনে বিজনেস, পড়া, ওতা করিয়া এর বাদে যদি আপনে ফেসবুক ইউটিউব করইন তে করউক্কা। আশা করি আপনারার সারা ভিডিও ভালা লাগবো। আসসালামু আলাইকুম, জয় আই অসম।